เด้ อย่างน้อยๆ ในสิ่งที่ได้ ถ้าเฮากราบพระด้วยใจเฮาก็จ่อถึงพระพุทธรูป มันก็นิ่งแล้ว มันนิ่งแล้วเด้ ส่ำนั้นก็ดี ในการกราบพระ คือมันเพ่งไปแล้ว จิตมีหม่องอยู่แล้วในขณะนั้น เอาจิตเพ่งเด้ เอาจิตเพ่ง จำภาพหน้าพระพุทธรูปพระเจ้าไว้นั่นแหละ กราบลง กราบที่หนึ่งพระพุทธ พุทธังสรณังคัจฉามิ ครั้งที่สองก็ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ส่วนมาก แต่ว่าเอาความคิดไปไว้ไสบุ แม่นบ่ จักเอาความคิดไปไว้ไส หั้นกราบไปตามร่างกายมันกราบซื่อๆ เด้ มันบ่มีผลเด้ ถ้าร่างกายกราบ มันต้องน้อมทั้งเบิดนั่นแหละ ทั้งจิต คือความรู้สึกนึกคิดเฮาอะ ขอให้มีความรู้สึกว่าอยู่ต่อหน้าพระพุทธเจ้าองค์จริงโลด กราบปึ๊บลงนี่คือให้เห็นหน้าพระพุทธเจ้าโลด ที่หนึ่ง ที่สอง ที่สามก็ซ่าง นั่นแหละ เฮาสิค่อยเข้าใจดอกคำว่าความสงบมันเป็นจั่งใด หรือว่าอาการเพ่ง เพ่ง จิตเพ่ง เพ่งไว้ เพ่งเบิ่ง เพ่งจำพระพุทธเจ้านั่นแหละ มันก็บ่สอดส่ายคิดเรื่องนั้นเรื่องนี้ก็ ที่ให้เห็นดูๆ หลายๆ ก็คือทั้งเว้ากันไปนำ ทั้งกราบไปนำนั่นแหละ บ่มีผลอันจั่งซั้นเด้อ แล้วแต่สิเฮ็ดท่าใดล่ะ ก็สิกราบพระให้ถึงพระ กราบให้ได้ความสงบพร้อม คือกราบโดยอาการเพ่ง ความรู้สึกนึกคิดของเฮาให้ คือจั่งเฮาอยู่ต่อหน้าพระพุทธเจ้าองค์จริงโลด กราบลงนี่คืออยู่ต่อหน้าพุทธเจ้าองค์จริงเลย ความสงบอันจั่งซี้ แม้นว่าเป็นของเพียงเล็กน้อย แต่ว่าถ้าเฮาฝึกหัดดูๆ มันสิค่อยๆ แน่นเข้ามาเองดอก แน่นในความนิ่ง แน่นในความเพ่ง แน่นในความมีสมาธิ แน่นในการทำจิตใจให้ตั้งมั่น ในการระลึกนึกถึง บัดนี้การกราบจั่งซี้ มันก็เป็นของสวยงามไปเอง มันสิสวยงามไปเองดอก ก็เป็นการลดมานะทิฏฐิ แล้วก็เป็นการเข้าใจว่าเฮากำลังมาเฮ็ดหยัง เฮากำลังมาทำความเคารพนอบน้อมพุทธเจ้าจั่งซี้ ก็ให้มันละ อื่นๆ เอาออกซะก่อน ถ้าว่ามาล่ะ เอาคำว่าอื่นๆ คือความคิดห่วงผู้นั้นห่วงผู้นี้ หรือเว้าพื้นกันอยู่ เซาจักหน่อยซะก่อน เว้าพื้นกันอยู่ก็กราบพระมีเด้ เห็นบ่ พวกเจ้าเคยเป็นบ่ พวกมาใหม่นี่ คือเป็นประจำนั่นล่ะไป เนาะ หากะหูยินนี่แหละ แล้วก็คิดน้อมเข้ามาหาเจ้าของเบิ่งจริงๆ เด้อ โอ้ย กูเป็นคือเพิ่นว่าอีหลี เห็นบ่ล่ะ ถ้ามันยอมรับล่ะ ถ้ามันยอมรับว่ากูเป็นคือเพิ่นว่าอีหลี บัดนี้กูลองพลิกความรู้สึกนึกคิดใหม่ก็น่าติ พลิกความรู้สึกนึกคิดใหม่ว่าเฮ็ดคือเพิ่นว่า เนี่ย ไปกราบพระหม่องใดก็ซ่าง เหลียวเบิ่งหน้าเพิ่นโลด พระพุทธรูปนั่นแหละ แล้วก็กราบลงด้วยความเคารพนอบน้อมนั่นแหละ พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ โลดกราบสามเทื่อ ลองเบิ่ง ฝึกดูเข้าดูเข้า เฮาสิชินกับคำว่าความสงบ เฮาสิค่อยๆ ชินไปเองของมันดอกนะ ในความสงบนะ นั่นแหละ เริ่มต้นจากการกราบนี่แหละ มันสินอบน้อม ถ้าเฮามีความรู้สึกว่าเฮาอยู่ต่อหน้าเพิ่นแท้ๆ ความเคารพนอบน้อม หรือความจิตที่มันเพ่งเข้าไปเนี่ย มันก็เป็นสมาธิพอแฮงแล้วเด้ แล้วพวกเฮาสิค่อยๆ เริ่มเข้าใจคำว่าสงบเอง เริ่มต้นจากการกราบ อันนี้คิดตามความเป็นจริงเด้อ แต่ละคนกราบพระ เอามื้อนี้ล่ะ คิดถึงหยังเอา เอาผู้ยิ้มๆ อยู่นั่น คิดถึงหยังเอา คิดถึงพระอยู่บ่ ตอนกราบ ผู้ต่อกันเด้ ผู้ยิ้มๆ ทั้งนั้นเด้ เป็นคือเพิ่นว่า เนาะ ทั้งสองคนเพิ่นใหม่นั่นแหละ เป็นคือเพิ่นว่าเด้อกู กราบพระไปนำ โอ้ย ลืมล็อกรถว่า เนาะ ไปจั่งซั้นแหละ โอ้ ลืมล็อกรถ แต่ว่ากราบอยู่เด้ นะ มันบ่ได้ถึงอันนั้น พุ้นถึงรถ เป็นจั่งซั้นอีหลีนั่นแหล้ว บางทีก็คิดถึง โอ้ย กูได้ปิดประตูตู้บ่น้อ อยู่เฮือนก็มี อีหลีนั่นแหล้ว คิดถึงผู้นั้น คิดถึงผู้นี้ ไปทั่วทีปทั่วแดน ลองพยายามฝึกตัวเอง ให้เริ่มต้นตั้งแต่การกราบ ด้วยความเคารพนอบน้อม จิตก็ต้องเพ่งเข้าไปในนั่นแหละ พระพุทธเจ้าเฮานั่นแหละ ถ้าเฮามีความรู้สึกนึกคิดว่าเฮาอยู่ต่อหน้าเพิ่นเนี่ย เฮาสิบ่กล้าทำกิริยาอย่างอื่น แล้วเฮาสิเริ่มชินกับการมีสมาธิเองล่ะ นั่นแหละ คือทุกอย่างให้รอบคอบเบิด บ่ให้มันฟิวไป ให้ตีปะหล่อมเข้ามา ให้มันมีความตั้งใจจริงในการกราบ ในการปฏิบัติธรรมทั้งเบิดน่ะ สิเว้ารวมๆ เอา ในการปฏิบัติธรรมทั้งเบิดของแต่ละคน แต่ละคน ถ้าผู้ลงมือปฏิบัติจริง เดินจงกรมจริง นั่งสมาธิจริง หลายๆ อย่างที่สิผ่านเข้ามาในความรู้สึกของเฮา ในขณะที่เฮาทำสมาธิอยู่นั้น ที่สำคัญก็คือว่าอย่าลืมลมหายใจในขณะที่เฮานั่งสมาธินั่นเอง ทั้งที่ใช้คำบริกรรมควบคุมความคิด พุทโธก็ได้ นะมะพะทะก็ได้ สัมมาอะระหัง ยุบหนอพองหนอ แล้วแต่ ได้ทั้งเบิด นั่นเป็นวิธีการคิดให้อยู่ในที่จุดๆ เดียว การได้ยินได้ฟัง การไปอ่านมาจั่งซี้ ส่วนมากคนเฮาสิไปสรุปเอาผลมันเลย บ่ผ่านการปฏิบัติ บ่ผ่านความรู้สึกจริงในการกระทำ ในการปฏิบัตินี่เอง ส่วนมากสิไปคิดเอา คิดเอาผลมัน ต้องอย่างนั้น ต้องอย่างนี้ คิด ความเป็นจริงสำหรับบุคคลที่ปฏิบัติจริงแล้วต้องผ่านในหลายๆ อย่าง ในอาการต่างๆ ที่เกิดขึ้นกับร่างกายมั่ง กับทางภายใน คือความรู้สึกภายในมั่ง ความรู้สึกของเฮาเอง แล้วก็ถ้าเฮาบ่ผ่าน เฮาสิบ่เข้าใจเลย ที่เฮาไปอ่านมาว่า วิตกวิจารปีติสุขเอกัคคตาเป็นจั่งใด เฮาสิบ่เข้าใจมันเลย มีแต่คิดเอาผลสรุปมันอย่างเดียว สมาธิเป็นจั่งซั้น สมาธิเป็นจั่งซี้ ตราบใดที่เฮาบ่เซาคิด บ่มีทางที่เฮาสิถึงความสงบขั้นนั้นได้ ฉะนั้นเพิ่นจึงมีคำบริกรรมมาเป็นเครื่องคิด บังคับความคิดด้วยการให้คิดอยู่ในคำคำเดียวนั่นเอง คือคำพุทโธนั่นแหละ คือพุทโธนั่นเอง เป็นเครื่องยึดเอาไว้ มันต้องมีของเกาะ เข้าใจบ่ คำว่าเกาะ จิตเกาะ ความคิดนั่นแหละเกาะ เกาะคำบริกรรมเอาไว้ อย่าถิ่ม ถ้าบ่เกาะเด้ เอา อานาปานสติ หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว หายใจเข้าสั้นก็รู้ว่าสั้น หยาบก็รู้ว่าหยาบ ละเอียดก็รู้ว่าละเอียด ส่วนมากมันบ่เป็นจั่งซั้นติ มันสิคิดไปฟุ้งซ่านไปทั่วทีป คิดไปหาผลของมันโลด นั่งปั๊บลง 5 นาทีนี่ ติ่งพุ้นติ่งพี้ไว้แฮงแล้ว มันสิคิดเอาผลอย่างเดียว ฉะนั้นถ้ามรรคบ่สมบูรณ์ หมายถึงวิธีทำของเฮาเองล่ะ จุดเริ่มต้นบ่สมบูรณ์แล้ว มันสิไปเอาผลมาจากไส เพิ่นจึงว่ามรรคเป็นต้นผลเป็นปลาย มรรคเป็นต้นผลเป็นปลาย ขึ้นอยู่กับขณะที่เฮาปฏิบัตินี่ บัดนี้พูดถึงบุคคลผู้ปฏิบัติจริงๆ ผู้นั่งจริงๆ ย่อมผ่านความรู้สึกต่างๆ นานา และความคิดต่างๆ ผ่านความคิด คิดทั่วทีปทั่วแดน บัดนี้ ถ้าผู้ใดคิดตามความเป็นจริง หรือว่า กูเป็นจั่งซั้นอีหลีเว้ยนี่ ก็ว่ากูเป็นจั่งซั้นอีหลี บัดนี้ลองเฮ็ดคือเพิ่นว่ากันนะ คือยึดคำบริกรรมไว้ พุทโธ พุทโธไว้บัดนี้ เพื่อให้เกิดความเคยชิน แม่นจะนั่งสมาธิ หรือบ่นั่ง หรือบ่เดินก็แล้วแต่ ทำการทำงาน กินข้าว เข้าห้องน้ำ เฮ็ดหยังอยู่ก็ซ่าง พุทโธรัวไปโลด พุทโธไว้ พุทโธ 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 เป็นเครื่องบังคับความคิดไว้ บ่ให้มันคิดไปหาผู้นั้น ไปหาผู้นี้ ไปซังผู้นั้น ไปฮักผู้นี้ มันก็มีอยู่ส่ำนั้นล่ะ คิดหาผู้นั้นก็กังวลเร่าร้อนกับผู้นั้น คิดหาผู้นั้นก็คิดฮอดผู้นั้น กังวลเร่าร้อนกับผู้นั้น คิดหาไฮ่หานา หาวัตถุสมบัติหยังก็แล้วแต่ มีแต่ความกังวลเร่าร้อนเป็นห่วง เป็นจั่งซั้น ฉะนั้นบุคคลที่สิปฏิบัติจริงๆ จังๆ นั่นน่ะ เริ่มหันเข้ามา เอาคำบริกรรมเป็นเครื่องกำกับความคิดเอาไว้ มันก็คิดคือกัน แต่ว่าคิดอยู่ในคำคำเดียว ยึดอยู่ในหลักเดียว ทำงานจั่งซี้ พวกไปทำงาน ถ้าเวลามีคนมาคุยนำก็คุยไป คุยไป หลังออกจากการคุยกับผู้อื่นแล้วก็หันเข้ามาคุยกับเจ้าของ คือพุทโธนั่นเอง ยึดคำว่าพุทโธ พุทโธไปเรื่อยๆ เพื่อหยัง เพื่อให้เกิดความเคยชินในการคิดในอารมณ์เดียว มันบ่ฟุ้งซ่าน คือมันบ่ไปเก็บเรื่องนั้น เรื่องนั้น เรื่องนั้นมาคิด เรื่องต่างๆ ไร้สาระ แต่ว่าคนมักในเรื่องไร้สาระเนาะ มักหลาย อันเว้าเล่นข้อล้อข้อแหล่ คือติ๊กต็อกจั่งซี้ อาศัยหยังเด้งไปดีดมาซื่อๆ คนเบิ่งมื้อละเป็นแสนเป็นล้าน อันธรรมะเบิ่งจักสี่ห้าคนนี่แหละ มันเพียงสั้นเองนี่แหละ นี่แหละคือความจริงที่เฮาเห็น ที่เฮารู้อยู่ เน้นเข้ามาสำหรับผู้ต้องการรู้ความจริงของเจ้าของเองในทุกข์ รู้ความจริงของสาเหตุแห่งทุกข์คือสมุทัย รู้ความจริงของหนทางดับทุกข์และทุกข์ดับไปเป็นจั่งใด ตราบใดที่เฮาบ่อาจสามารถที่สิหยุดคิดได้ ความกังวลและความเดือดร้อนเกิดขึ้นตลอด เกิดขึ้นอยู่จั่งซั้น บัดนี้เฮาก็เลยเอาความคิดนั้นหดสั้นเข้ามา ให้มันคิดอยู่ในคำเดียวคือพุทโธนั่นเอง อันนี้คือมรรค แนววิถีทางเดินของจิต ของความคิดนั่นแหละ จิตกับความคิดอันเดียวกันนั่นแหละ วิธีการบังคับจิตก็ใช้วิธีสตินี่ สติกับคำบริกรรมเนี่ย ให้มันอยู่ในความคิดของเจ้าของให้ได้ พุทโธนั่นแหละ สติคือนึกถึงคำนั้น คำว่าพุทโธ บ่ได้นั่งสมาธิ ทำการทำงาน กินข้าว อาบน้ำ ขับรถ พุทโธไปโลด เพื่อให้มันเกิดความเคยชิน พุทโธ พุทโธไปเรื่อยๆ ถ้ามีเวลามานั่งปึ๊บ จับลมหายใจเข้า พร้อมกันกับคำบริกรรมนั่นแหละ ทีนี้ ที่โดยลำดับแล้ว บุคคลที่บ่ทันได้เคยผ่านถึงคำว่าอัปปนาสมาธิ หรืออุปจารสมาธิ เวลาเฮามานั่งจับคำบริกรรมกับลมหายใจเข้า คืออาการต่างๆย่อมเกิดขึ้นเด้ นี่คือคำว่าปีตินั่นแหละ นี่คือผู้ปฏิบัติจริงจั่งสิเข้าใจ จั่งสิเข้าถึงพร้อม จั่งสิรู้แจ้งเห็นจริงในตัวเขาของเองพร้อม บางทีจิตมันเริ่มรวม หรือขณิกะสมาธิ เป็นชั่วขณะ คำว่าขณิกะแปลว่าชั่วขณะ ชั่วขณะ บางคนอาจมีอาการขนลุกนะ บางคนขนลุกตัววูบขึ้นมา บางคนผ่านจุดนี้บ่ได้ ย้าน ผีบ่วะ หรือว่าเจ้ากรรมนายเวรมาเอาบุญนำกูวะ หรือว่ามารมาแกล้งกูวะ เน้นออกแล้ว เห็นบ่ ความคิดนี่ออก บ่เป็นอารมณ์เดียวแล้วนี่ คิดฟุ้งซ่านไปแล้ว คิดไปในทางเป็นตาย้าน ส่วนมาก คิดไปในทางเป็นตาย้าน คือตามปกติธรรมดาแล้ว ความเคยชินของคน คิดแต่ว่าผู้อื่นสิมาทำลายเจ้าของ บ่ได้คิดว่าเจ้าของไปเคยทำลายผู้อื่นเด้ นั่นแหละ มันก็เลยคิดไปแต่ทางร้ายเสียเป็นส่วนมาก แต่ว่าขนลุกวูบ เพราะว่าผีบ่วะ นะ ย้านผีมาฆ่า ย้านผีมาหักคอ หรือว่าเจ้ากรรมนายเวรมากวน มาขวาง มาอิหยังก็แล้วแต่ นี่คืออาการหนึ่งที่หลายๆคนบ่ผ่านก็มี คาไปเก็บความคิดอื่นๆมาเกิดอาการตื่น อาการย้าน หวาดหวั่น อาการหนึ่ง บางคนอีกอาการหนึ่งก็คือว่ามีอาการโยก ร่างกายโยก โยกหน้า โยกหลัง โยกซ้าย โยกขวา นะ โยกอิ่มๆดอก ออกจากสมาธิตัวนั้นมา มาคิดหาชื่อของมัน แม่นหยังวะ นั่น ออกแล้วเด้ จิตบ่ได้ตั้งมั่น พวกจั่งซี้ แต่ว่าก็ยังดีที่มันเกิดขึ้นให้เห็นในชั่วขณะ นะ นี่สิเว้าคำว่าปีติในสมาธิขั้นชั่วขณะก่อน คือเอิ้นขณิกะสมาธิ ชั่วขณะเด้อ เป็นหยังคือว่าชั่วขณะ มันออกจากปีติ มันออก มันตื่น คำว่าตื่นบ่แม่นเอิกอักดอก แบบมันย้าน มันบ่เคยพบเคยพ้อ มันบ่เคยกำลังเข้าถึงความสงบแบบนั้น มันบ่เคยเห็น มันก็เลยมีความรู้สึกว่าสิ่งนี้แปลก แล้วก็เลยคิดไปต่างๆนานาในการเป็นตาย้านนั่นเอง อันนี้สองอาการแล้ว อาการสั่นโยกแล้ว บ่แม่นเกิดขึ้นพร้อมกันเด้ บางคนพูดถึงว่าผู้ใดเคยเป็นแล้วนำไปคิดใส่เจ้าของเองว่า เออ กูเคยเป็นแบบนั้นแบบนี้ บางคนเห็นแสงสว่าง จิตกำลังสิประหล่อมเข้า เนียนเข้า เนียนเข้า กำลังสิเข้าไปขั้นสอง จั่งซี้ แสงสว่างพัวขึ้นมานี่ มืนตาโมโลโลดแหล้ว เอิ้นว่าตื่น ตื่น ย้าน แล้วก็ไปคิดหาชื่อมัน มันแม่นหยังน้อแบบนี้ มัน อุ้ย จั่งซั้นจั่งซี้ แม่นหยังล่ะ วูบๆวาบๆ บางคน ขนหัวลุกเป็นแผงเลยล่ะ ขนหัวลุกเป็นแผง สันหลังขึ้น หน้าก็หยาๆชาๆได้บัด แล้วก็คล้ายๆสิคือไฮนี่มันไต่นำหน้า ไต่นำหน้านำขอบดัง ขอบดัง ขอบตา ขอบหูก็แล้วแต่ คือสิเข้าหูก็แล้วแต่ มันก็อยากลูบโลดแหล้วเนาะ เอามือมาลูบ มาเกา มาคัน นั่น ออกอีกแล้ว มีอื่น บ่สามารถสิผ่านอาการปีติไปถึงขั้นอุปจารสมาธิได้เลย ขั้นที่สอง บางคนเป็นคล้ายๆ กับคือเจ้าของลอยขึ้น คือเจ้าของลอยขึ้น ตกใจเด้บัดนี้ ตกใจ ซาวหาพุ้นหาพี้ เด้ นี่พูดถึงว่า ขณิกสมาธิ สงบชั่วขณะ ที่เฮาบ่อาจสามารถผ่านอาการปีติไปได้ เลยเอิ้นว่าชั่วขณะ ชั่วขณะแบบช้างพับหู งูแลบลิ้นซะไป เทียบแบบโบราณเขาเจ้าเทียบแบบนั้น มันเลยบ่อาจสามารถผ่านเข้าไปได้ นี่คือขั้นที่หนึ่งที่คนส่วนมากบ่ค่อยผ่าน ย้านอาการปีติ ตื่นอาการปีติ หรือว่าสงสัยว่าอาการนี้มันแม่นหยังวะ เลยคิดไปในทาง ส่วนมากอะทางย้าน ทางร้ายๆ สำหรับผู้ผ่านเด้บาดนี้เด้อ เอิ้นว่าอุปจารสมาธิ สำหรับผู้ผ่าน คือว่าอาการนี้รู้ซื่อมันแล้วเด้อ ทุกคนให้รู้ซะว่า อ๋อ อันนั้นคืออาการปีติ เป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน แม้ชั่วขณะหนึ่งก็ตาม แม้ชั่วขณะหนึ่งก็ยังดี เฮาได้รู้ว่า อ๋อ อันนี้คือความสงบชั่วขณะหนึ่ง แล้วสิมีอาการปีติเกิดขึ้น เอาอาการปีตินั่นแหละมาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌานก็ดี แม้นสิฌานชั่วขณะก็ซ่าง นี่จะว่าบอกในความละเอียดแต่ละขั้นแต่ละขั้นของแต่ละคน แล้วบอกอาการและบอกความรู้สึกต่างๆ แล้วได้คำตอบแล้วก็บ่ต้องตื่น บ่ต้องย้านบาดนี้ คืออย่าย้านมัน บ่ต้องไปหาเหตุผลอิหยังดอก ฮู้แล้ว ฮู้แล้ว ฮู้เหตุแล้ว ฮู้ซื่อมันแล้ว ผลน่ะ คือซื่อมัน โอ้ เพิ่นว่าปีติเนาะ ขุททกาปีติ ขนพองสยองเกล้า จั่งซี้ โอกันติกาปีติ จั่งซี้ มีแสงสว่างเกิดขึ้น ดุจดั่งสายฟ้าแลบมั่ง เนี่ย นั่นแหละคือเข้าใจซื่อมันละบาดนี้เด้อ พากันเข้าใจแล้วปล่อยโลด มันสิเกิดอาการหยังก็ต้องปล่อยบาดนี้ หูก็ได้ยิน จมูกก็ได้กลิ่นคือเก่า ในขณิกสมาธินะ ได้ยิน แต่ว่ามันก็บ่รำคาญปานใด ต่อมาเข้าสู่อุปจารสมาธิ หูได้ยิน แต่ว่าบ่รำคาญเลย แบบบ่ดึงเข้ามาเลย แบบคือบ่หูยิน แต่ว่าหูยิน แต่ว่าคือบ่หูยิน เข้าใจบ่ คือบ่สนใจมันนั่นเอง บ่สนใจมันเลย หูก็ได้ยิน จมูกก็ได้กลิ่น กายก็สัมผัสว่าลมพัดไป ลมพัดมา เนี่ย อาการปีติปลื้มขึ้น ปลื้มขึ้น ปลื้มขึ้น บางคนก็คือสิไห้ สิสะอึกขึ้น จุกในคอก็มี จุกในคอ แต่ว่าทุกคนผ่านอาการตัวนี้ไปได้แล้ว รู้เป็นผู้มีสติ รู้อยู่เปลี่ยนในอาการปีติบัดนี้ ค่อยผ่านลึกเข้า บัดนี้สิแยกบุคคลที่มีอุปนิสัยไปในทางที่รู้เห็น รู้เห็น เห็นนั่นเห็นนี่ คำว่าอุปจารสมาธิ เป็นสมาธิที่มีปาฏิหาริย์ อาจจะไปเห็นเทวดา เห็นนรก เห็นคนที่ตายไปแล้ว เห็นพระพุทธเจ้า เห็นพระสงฆ์ เห็นอิหยังก็แล้วแต่ ถ้าเฮาบ่สนใจ วิธีข้าม วิธีข้าม ขณิกะผ่านมาแล้ว อาการปีติผ่านมาแล้ว บัดนี้ ส่วนลมหายใจก็ผ่านไปแล้วคือกัน ลืมบอกอันหนึ่งว่า ในขณะที่มันสิเริ่มเข้าไปในอุปจาระนี่ อุปจารสมาธินี่ ขั้นที่สอง เอิ้นว่าขั้นที่สองนี่ บางทีก็ตกใจ เอ้า กูคือบ่บริกรรมวะ กลับคืนมาบริกรรมใหม่แฮะ มันออกจากสมาธิแล้วเด้นั่น หรือว่ากูบ่หายใจย้านตาย บางคนก็มีอาการหายใจฝืด หายใจตัน เป็นอึดอัดแน่นหน้าอกมั่ง บางคนก็เป็นนี่หนักคอมั่ง นั่นล้วนแล้วแต่เป็นเครื่องรั้งทดสอบเฮาเองนั่นแหละ ว่าเฮาสิมั่นคงบ่ จิตใจเฮาสิมั่นคงบ่ ถ้ามั่นคงก็ผ่าน ถ้าบ่มั่นคงก็บ่ผ่าน มันสิออกมาหาเหตุผล ออกมาถามซื่อมันแม่นหยัง คือเป็นอันนั้น คือเป็นอันนี้ เป็นหนักๆ หนักขา หนักไหล่ เป็นอึดอัด หายใจฝืด หายใจตัน นั่นเป็นเครื่องทดสอบ คือเครื่องรั้งอันหนึ่งของเฮา ฉะนั้น ถ้ารู้แบบนี้แล้ว ปล่อยมันเลย บ่ตายก็แล้วกัน เฮ็ดไปโลด บางคนเข้าใจว่าบ่หายใจจั่งซี้ ถ้าลึกเข้าแล้วมันสิเป็นคือบ่หายใจ หายใจคือเก่านั่นแหละ แต่ว่าความรู้สึกมันสิว่าบ่หายใจ มันเนียน มันแผ่ว มันเบา จนคือบ่หายใจ เนี่ย ถ้าผ่านตัวนี้ฟึดเข้าไปสู่อัปปนาสมาธิ ความคิด ความรู้สึกอิหยังต่างๆ ที่เกี่ยวกับร้อนกับหนาว กับเจ็บกับปวดแข้งขา บ่มี อันนี้คือแม้แต่คำบริกรรมก็ขาดออกไป อิหยังก็ขาดออกไปแล้ว เป็นผู้มีสติรู้อยู่ในอุเบกขา ในอารมณ์เดียวเท่านั้น อันพวกนี้ ถ้าเฮาเข้าไปดูๆ เอา เมื่อมันชินแล้ว เฮาสิรู้จักวิธีการในการพิจารณาดอก ส่วนมากมันบ่ค่อยเข้าถึงหั้นดอก มันไปตื่นนั่นตื่นนี่ซะก่อน ตื่นอาการปีตินั่นแหละ หรือตื่นสิ่งที่เห็นในสมาธิก็มีนะ ตื่นสิ่งที่เห็นแล้วออกมา แล้วออกมาแล้วก็ย้านก็มี เพราะว่าเห็นผี ว่าเห็นผีมั่ง ว่าเห็นอันนั้นอันนี้มั่ง เป็นตาย้านมั่ง อุ้ย บ่กล้านั่งอีกก็มี นี่คือบอกเครื่องขวาง เครื่องข้อง เครื่องคาต่างๆ ในการทำสมาธิของแต่ละคน ถ้าผู้ใดเคยเกิดเหตุการณ์จั่งซั้นจั่งซั้น ที่เว้าอธิบายไปเมื่อกี้นี่ ให้ปล่อยเลย ฮู้แล้วว่ามัน อ๋อ มันเป็นปีติเนาะ นิมิตอันนั้นเห็นจริง แต่เรื่องมันไม่จริงดอก เรื่องมันบ่จริง ถ้าเฮาบ่สนใจมัน มันสิค่อยๆ หดสั้นเข้า หดสั้นเข้า แล้วมันก็สิดับไปเอง เข้าสู่ความสงบอันสูงสุด เป็นผู้มีสติรู้อยู่ คืออุเบกขา ตัวนั้น นี่คือเว้าเป็นขั้นเป็นขั้นเด้อ ในการทำสมาธิอยู่นี่ ในการละกิเลส อย่าเพิ่งว่าอันนั้น เอาให้เข้าใจจุดนี้ไปซะก่อน ในการละกิเลสขณะใดมันก็ละขณะที่เฮาเฮ็ดอยู่นั่นแหละ แล้วเฮาบ่รู้ตัวว่าเฮาละดอก ศีลก็อยู่ในหั้น สมาธิก็อยู่ในหั้นล่ะ ปัญญาก็มี จั่งออกมาจั่งว่ากันดอกอันนั้น เรียกว่าบอกอาการแต่ละคนให้เข้าใจ โอ้ อันนี้เพิ่นเอิ้นขณิกะสมาธิ เพิ่นเอิ้นว่าอุปจาระ เพิ่นเอิ้นว่าอัปปมาณะ ให้เข้าใจแต่ละอาการ แต่ละความรู้สึก จะอธิบายให้คร่าวๆ พอให้คนแต่ละคนเข้าใจว่า โอ้ ความรู้สึกนี่เป็นแบบนี้ สิ่งที่เฮาเห็นเป็นแบบนี้ มันชื่อว่าอันนี้นะ มันเป็นอาการปีติเอง โยกสั่น อิ่ม ตื้นตัน ไห้ ก็แล้วแต่ ที่จริงมันบ่แม่นไห้ จิตมันอิ่มนะ มันอิ่ม จนกว่าสิเข้าสู่อัปปนาสมาธิ คือขั้นสมาธิสูงสุด อันเป็นผู้มีสติรู้อยู่ในอุเบกขาตารมณ์ อยู่ในอารมณ์เดียว ว่าง บ่มีการคิดปรุงแต่งเรื่องใดๆ ทั้งสิ้น จิตตอนนั้นขณะนั้นมีกำลังมาก สมมุติว่ามันถอนออกมาเองบัด สำหรับผู้ที่ถอนออกมาเองปึ๊บ อย่าปล่อยความสงบถิ่มในขณะจิตที่มีกำลัง ให้พิจารณาเลย เอิ้นว่าวิปัสสนานั่นแหละ ภาษาบาลีว่า พิจารณาในความเป็นอนิจจังทุกขังอนัตตามั่ง พิจารณาในความเป็นสุญญตามั่ง คือพิจารณาให้มันเกิดความรู้แจ้งเห็นจริง อย่างเช่นว่าการพิจารณาในร่างกายว่ากายนี่บ่เป็นของเจ้าของแน่นอนล่ะ มันเป็นหยังคือว่าบ่เป็นของเจ้าของ บ่เป็นของตน เวลามันเจ็บไข้ได้ป่วย เฮาว่ามึงอย่าเจ็บ มึงอย่าปวด มึงอย่าป่วย มึงอย่าเป็นนั่นนั่น มันคือเป็นนั่น ไม่อยู่ในอำนาจแห่งใจของเราที่บังคับได้ โอ้ มันเป็นแบบนี้ นั่นแหละ บาดนี้ความเฒ่าความแก่นี่ มันอยู่เหนือการควบคุมและการบังคับใดๆ ทั้งสิ้น มันก็คือเฒ่า บ่มีไผอยากเฒ่า แต่ว่ามันคือเฒ่า โอ้ มันบ่เป็นของตนแบบนี้เนาะ บัดนี้เฮาเห็นคนตายจั่งซี้ ในสุดท้ายแล้วกูก็สิตายแบบนี้เนาะ นั่น นี่ น้อมเข้ามาหาเจ้าของแบบนี้เด้ ในที่สุดแล้วก็ตาย คนบ่เคยตายมันบ่ทันได้คิดพ้อดอก เอาผู้อื่นมาเป็นตัวอย่าง ผู้ใดผู้นั้นผู้นี้เกิดมารวยหรือจนตายเสมอกันเบิดทุกคน ทั้งสัตว์ บ่ได้ว่าแต่เฮา ทั้งวัตถุสิ่งของต่างๆ เกิดแล้วเสื่อมสลายทั้งสิ้นเลย คือให้มันเกิดความเบื่อหน่ายเด้นี่ ให้มันเกิดความปล่อยวาง จากความยึดมั่นถือมั่นในคำว่ากาย เป็นการพิจารณาตัดสังโยชน์เบื้องต้น คือสักกายทิฏฐินั่นเอง เอาแค่เบื้องต้นซะก่อนนี่ เกิดว่า คือในสุดท้ายแล้วเฮาก็มาระลึกถึงความตาย ทุกๆ คนย้านตายเบิดก่อนที่สิตาย แต่ว่าเฮาลองหาเบิ่งดูบัด หาว่าในความตายนี่ กูสิไปลี้อยู่ไสกูจั่งสิพ้น ก็ในเมื่อความตายเกิดขึ้นจากความคิดปรุงแต่ง ในความยึดมั่นถือมั่น ในรูปร่างกายของเจ้าของแน่ ของผู้อื่นแน่คือกันนั่นแหละ ถ้ายึดเจ้าของก็ยึดผู้อื่นคือเก่านั่นแหละ ถ้ายึดผู้อื่นก็ยึดเจ้าของนั่นแหละ คิดให้มันหาเหตุ เฮ็ดจั่งใดกูสิหนีความตายไปได้ หาเหตุ เหตุใดที่สิหนีได้เนาะ ในสุดท้ายแล้วบ่มีเหตุอันใดที่สามารถหนีผลแห่งความตายไปได้ พิจารณาให้มากให้บ่อยให้ชิน เดี๋ยวมันก็สิรู้ แล้วมันก็สิลงของมันเอง มันสิค่อยคลายออกไปเอง ในความย้านตาย เพราะว่าตายเฮ็ดจั่งใดก็ตายอยู่แล้ว นี่พูดถึงการพิจารณาเบื้องต้น ในการตัดสักกายทิฏฐิเบื้องต้น พิจารณาตัวนี้นะ หรือผู้ใดสิแล้วแต่ คำว่าอสุภะจั่งซี้ สิเอาตัวใดตัวหนึ่งมาพิจารณาให้มันเป็นธาตุก็แล้วแต่ ได้ทั้งเบิดนั่นแหละ แต่ว่านี่เฮาพิจารณารวมใหญ่มันว่า สุดท้ายแล้วต้องตาย บ่มีจักคนที่สิบ่ตายนะ แล้วในระหว่างความตายของเฮาเอง เฮาสิไปลี้อยู่ไส จั่งสิบ่ตาย ลี้อยู่หม่องใดก็บ่พ้น แล้วความตายอยู่ไส เฮาคือย่าน ย้านก็ตาย บ่ย้านก็ตาย เฮ็ดจั่งใดเนี่ย ในสุดท้ายแล้ว คือถ้าทำให้มาก ทำให้บ่อย หลายอย่าง หลายนัยยะในการพิจารณา มันสิค่อยคลาย ค่อยๆ วางออกดอก ในความย้านตาย นั่น บัดนี้วิธีการทดสอบในความย้านตายของเจ้าของเฮ็ดจั่งใด แม่นเฮาสิไปอยู่ตามสถานที่ป่าช้า หรือว่าเมรุ โดยอยู่ผู้เดียว ป่าช้า เมรุ ถ้ำ เงื้อมผา ภูเขา อันใดที่ว่าบ่มีคนอยู่นำนั่นแหละ แล้วพิจารณาเบิ่งดู ในความรู้สึกของเจ้าของ ยังมีความหวาดหวั่นคลานคลามในความตายอยู่บ่ ถ้ายังมีอยู่ก็แสดงว่ามันบ่ทันขาด ในคำว่าสักกายทิฏฐิเบื้องต้น บ่แม่นสักกายทิฏฐิ 20 เด้ เอาแค่เบื้องต้นซื่อๆ บางคนมีปัญญามาก เรียกว่าสักกายทิฏฐิมันมี 20 พุ้นเด้ ว่าซั่น แล้วก็ถืกอยู่ดอก แต่ว่าเอาเบื้องต้นซะก่อน เบื้องต้นของโสดาบันในสัตตุกตปรมโสดาซะก่อน เอิ้นว่ายังมีการเกิดอีก ไม่เกินเจ็ดชาติ ว่าง่ายๆ ว่าไม่เกินซะ ต่อมาก็พิจารณาติ พิจารณาเข้าไปในขั้นที่สอง ก็คือว่าวิจิกิจฉา เฮามีความลังเลสงสัยอีหยังอยู่ เกี่ยวกับคำสอนพระเจ้า ถ้าพิจารณารอบคอบดีแล้ว บ่มีความลังเลสงสัยในคำสอนพระเจ้า บ่มีความลังเลสงสัยในเรื่องของกรรม บ่มีความสงสัยเลยในคำว่า อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตน บ่มีสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้น ที่สิมาเสกสรรดลบันดาลความสุขและทุกข์ยศถาบรรดาศักดิ์ให้ผู้ใดได้ทั้งสิ้นนะ เฮาถือปฏิบัติธรรมตามพระพุทธเจ้า มรรคมีองค์แปดเป็นต้นนะ มรรคมีองค์แปด บ่เคยไปขอร้องอ้อนวอนให้เทวดาหรือสิ่งศักดิ์สิทธิ์นั่นนี่ ให้เจ้าของร่ำรวย ให้ถูกหวยมั่ง ให้ได้ยศถาบรรดาศักดิ์ ให้สอบได้นั่นสอบได้นี่ ให้เจ้าของสอบได้มั่ง ให้ลูกให้หลานสอบได้มั่ง บ่มีความคิดในเรื่องจั่งซี้เลย ในการไปพึ่งสิ่งอื่นนอกจากตน บ่มีเลย ส่วนคำว่าศีลน่ะ ในขณะนั้นมันก็มีในขณะที่เฮานั่งสมาธิแล้วล่ะ ศีลนั่น แม่นเฮาสิสมาทานหรือบ่สมาทานก็ซ่าง มันเป็นของมันเอง มันก็มีในหั่นแหละ แต่ว่าเฮาบ่เข้าใจ ในขณะที่เฮานั่น เฮาจะไปคิดถึงอดีตที่เคยฆ่าสัตว์ ที่เคยลักของเขา ที่เคยนั่นนี่ผิดมาแล้ว บ่ต้องไปคิดเด้ เอาจุดปัจจุบันเลย ตั้งแต่กี้มันก็บ่มีศีลจักคนดอก พุทธเจ้าบ่ทันบัญญัติเรื่องศีลดอก องคุลิมาลฆ่าคนตูมตูมอยู่ มาฟังธรรมพุทธเจ้าว่าเราหยุดแล้วเนี่ย ท่านต่างหากที่ยังไม่หยุด เราหยุดจากการเบียดเบียนทำลายนะ เห็นบ่ ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นั่นแหละ เพิ่นฟังตัวนี้เพิ่นก็หยุดกึกเลย หยุดทันที เพิ่นหยุดจั่งซี้ ในขณะที่เฮาปฏิบัติอยู่นี่ บ่ต้องไปกังวลเรื่องใดทั้งสิ้น ทั้งอดีตและอนาคต ให้อยู่ในปัจจุบัน คือคำบริกรรมหายใจเข้าพุท หายใจออกโท ให้อยู่ส่ำนั้นแหละ ส่วนความสงบมันสิเคลื่อนไปเองของมันดอก โดยอย่าไปคาดหวัง จะไปคาดหวังต้องสงบแบบนั้น ต้องเป็นแบบนี้ แบบนั้น แบบนั้น ที่เคยได้ยินได้ฟังมา มรรคมันสิเป็นต้นนะ ขอให้เดินมรรคให้ดีเถอะนา เนี่ย คือขณะที่เฮาปัจจุบัน เฮ็ดในปัจจุบัน หายใจเข้าพุท หายใจออกโทอยู่นี่แหละ ความสงบมันสิเป็นเองดอก มันบังคับบ่ได้เด้ บ่คือฟันไม้เด้ เร่งให้ขาดเร็วก็ฟันเร็วๆ อันนี้มันบ่สามารถสิเร่งได้ ฉะนั้นให้อยู่ในปัจจุบันแค่ว่าลมเข้าพุท ลมออกโท อยู่ส่ำนั้นแหละ แล้วมันสิค่อยเป็นของมันเอง เป็นเองของพวกนี้ เป็นเองโดยการ ก็เป็นธรรมดา คืออำนาจการบังคับจิตของเจ้าของให้อยู่ในคำบริกรรมหรือลมหายใจตีคู่กันไป สำหรับผู้ใช้คำบริกรรมกับพุทโธนั่นแหละ ให้ ให้บังคับอยู่จั่งซี้ เวลาใดที่มันคิดถึงเรื่องอื่นปุ๊บ สัมปชัญญะให้รู้โตเด้ อ้าว คิดไปแล้วเว้ย ดึงเข้ามา หายใจเข้าพุท หายใจออกโทคือเก่า คิดไปเรื่องนั้น ดึงเข้ามา คิดไปเรื่องนั้น ดึงเข้ามาอยู่พอส่ำนี้ นี่ก็เอิ้นว่าเป็นผู้มีสติสัมปชัญญะแล้ว ถ้าปล่อยเพลินไปแล้ว เอิ้นว่าบ่มีสติ เอิ้นว่าสติให้มันเร็วเท่านั้นแหละ เพราะถ้ามันแฟบไปเรื่องผู้นั้นเรื่องผู้นี้ ซังผู้นั้นฮักผู้นี้ ไปคิดหาไฮ่หานาหานั่นหานี่แล้วก็ฟ้าวดึงขึ้นมาซะก่อน ในขณะที่เฮามีโอกาสและมีเวลาในการนั่งสมาธินั่นแหละ นั่งปฏิบัตินั่นแหละ ให้มันได้พื้นฐานนี่มันแน่นเถอะนา อันอื่นๆมันสิขยับไปเองดอก เป็นหยังจั่งเน้น โอ้ย ยังเว้าอ่อนๆอยู่ อันอ่อนๆนี่แหละ ยังพื้นฐานอยู่นี่แหละ ตัวมันสำคัญแท้ๆนั่นน่ะ ถ้าพื้นฐานบ่ดีแล้ว เฮ็ดเฮือนก็คือกัน ถ้าฐานมันบ่ดีแล้ว มันสิไปรองรับของหนักอยู่เบื้องสูงได้บ่ สิซอยคนก็คือกัน ถ้าของบ่มีสิเอาหยังไปซอย คือเจ้าของยืนในที่ลื่นกับผู้หนึ่งล้มลงไปแล้ว เจ้าของก็ยืนในที่ลื่นคือกัน สิไปดึงเขาได้จั่งใด เลยบอกว่าพื้นฐานนี่ให้มันดีซะก่อน ให้มันเข้าใจหลายๆอย่างในพื้นฐานให้มันได้ซะก่อน จะไปคาดหวังเอาผลสูงเกินไป มันสิเป็นความฟุ้งซ่าน ฟุ้งซ่าน ปรุงแต่ง อึดอัด หงุดหงิด คิดนั่นคิดนี่ นั่นแหละ ให้ว่างทั้งเบิดในขณะที่เฮาปฏิบัติอยู่นั่นเอง ว่าง คำว่าว่างคือความคิดได้ว่าง ว่างออกจากความเป็นห่วงนา เป็นห่วงผัว เป็นห่วงเมีย เป็นห่วงหยังก็แล้วแต่ ทุกห่วงนั่นแหละ ว่างออกเบิด ในขณะนี้ตั้งใจในการที่สิหายใจเข้าพุท หายใจออกโท เฮ็ดอยู่แค่นี้ นั่นแหละ จั่งว่าคนที่ปฏิบัติสิผ่านความรู้สึกและอาการต่างๆ อย่างที่อธิบายมาแล้ว มีอาการปีติห้าเป็นต้น ถึงขั้นว่าอุปงคาปีติ กายลอยขึ้นพุ้นเด้ เพราะว่าอุปงคาปีตินี่กายลอยขึ้น ลอยอีหลี ถ้าผู้ใดเข้าถึงจุดนั้นแล้วสิเข้าใจเอง สิรู้จักเอง สิรู้ สิสัมผัสได้เอง ลอย มันลอยอีหลีพุ้นล่ะ จนว่าซาวเบิ่งพุ้นล่ะ ตกใจก็ตุ้มลงโลดแล้ว มันออกจากสมาธิ มันตกโลดเด้ มันลอยขึ้น ก็เคยตกมาแล้วห่างศอกหนึ่งนี่แหละ ส่ำนั้นก็ตกเทื่อที่หนึ่ง สูงขึ้นประมาณเมตรกว่าๆนี่ก็ตกเทื่อที่สอง มันตกใจ สิ่งเหล่านี้แล้วแต่มันสิเป็น มันเป็นเอง บ่แม่นว่านั่งยามใดสิลอยยามนั้นบ่เป็น บ่แม่น แล้วแต่มันสิเป็น อันที่เว้าเอามานี่ บ่แม่นเฮ็ดมาน้อยๆนะ เป็น 20 ปีละ ตั้งแต่ฝึกหัดสิ่งเหล่านี้มานี่ เบิดทุกอย่างในการฝึกหัดกรรมฐาน เบิดทุกรูปแบบ เบิด ครูบาอาจารย์อยู่ไสก็ซ่าง เฮาก็ไปฝึกหัดไปปฏิบัติมาเบิดแล้ว คือทดลองไปเบิดทุกอันทุกแนวมาแล้ว จั่งมาสรุปรวมลงได้ว่า ถ้าพื้นฐานเฮาบ่แน่น มันสิไปรองรับสภาวะที่สูงและหนักได้จั่งใด บอกว่าขอให้พื้นฐานแน่นเถอะ ทุกคนพยายามที่สิควบคุมความคิดเจ้าของให้มันอยู่ได้ในจุดเดียว ในอารมณ์เดียว คิดพุทโธนั่นแหละ กินข้าวอยู่ก็พุทโธได้ เข้าห้องน้ำก็พุทโธได้ ทำการทำงานอยู่ก็พุทโธได้ ขับรถไปก็พุทโธได้ หรือผู้ใดบ่มักพุทโธก็เอาบทสวดสาธยายธรรมบทใดบทหนึ่งมาท่อง มาสวด สวดไปนั่นแหละ เพื่อหยัง เพื่อบ่ให้มันไปคิดถึงอื่นๆ ในอารมณ์อื่นๆ ให้มันอยู่ในอารมณ์เดียว นี่แหละคือขอให้พื้นฐานมันแน่นซะก่อน แต่ละคน แต่ละคน จะเพิ่งไปพูดถึงความปล่อยวาง มันคิดเอาบ่ได้เด้ ความปล่อยวาง คำว่าปล่อยวางคิดเอาบ่ได้ คิดสรุปหาเหตุผลตรรกะ หาหม่องลง หาคำตอบ คิดเอานี่บ่ได้ บ่ได้ของจริงที่เกิดขึ้นกับความรู้สึกของเจ้าของ มันต้องผ่านจากความรู้สึก คิดว่าจั่งซั้นจั่งซั้น คือจั่งเขาว่า เขาว่าตัดกาม ตัดกามนะ อสุภะมั่ง อัน นึกถึงภาพอสุภะมั่ง นึกถึงความตายมั่ง นึกถึงหลายๆอย่างมั่ง นี่เป็นความคิด แล้วก็ไปสรุปนะ ว่าตัดกามมันเป็นจั่งใด เฮาต้องผ่านพื้นฐานนี่ ค่อยๆ ค่อยๆ ผ่านพื้นฐานไปซะก่อน ในอาการปีติต่างๆ นานา แต่ละอัน แต่ละอย่างรู้ แล้วมันสิค่อยไป แล้วก็ไปพิจารณาในอนิจจังทุกขังอนัตตามั่ง หรือว่ากายนี่เป็นของตน หรือบ่เป็นของตนมั่ง อันนี้คือในการพิจารณา ในการคิดนี่ มันหลายอย่าง วิปัสสนานี่มันหลายอย่าง เอาจุดใดจุดหนึ่ง ให้มันรู้แจ้ง รู้แจ้ง รู้แจ้งไปแต่ละอัน แต่ละอันโลด พิจารณาลงความตายน่ะ เฮ็ดจั่งใดก็ซ่าง ฮักกันก็ตาย ซังกันก็ตาย สุดท้ายแล้วก็ตาย สิ่งที่มันบ่ตายก็คือจิตที่เฮายังมีความยึดมั่นถือมั่นอยู่ในสักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ คำว่าปฏิฆะคือความอาฆาต อาฆาตบาดหมางคับแค้นใจกับผู้นั้นผู้นี้ ซังผู้นั้นผู้นี้ อิจฉาริษยา นั่นแหละปฏิฆะ จนถึงกามราคะ กามราคะ วิถีแนวความคิดมีเยอะแยะมากมาย คิดเอา อันใดที่มันถูกจริตนิสัยเจ้าของนั่นแหละ คิดเอา คำว่าคิดเอานี่ หมายถึงออกจากสมาธิมาแล้ว สมาธิขั้นใดก็ซ่าง ให้น้อมลงไปในถึงมรณานุสตินั่นแหละ เป็นความตาย รวยก็ตาย จนก็ตาย นั่นก็ตาย แล้วพวกเฮานี่ แม่นอีหยังเนาะ พวกเฮาคือยังทุกข์อยู่ ก็ความปรารถนาสุขเนาะ เนี่ย ความปรารถนาตัวนั้นตัวนี้ อยากได้นั่นอยากได้นี่ บ่วางเป็น เนี่ย อันนี้เว้าโดยปานกลาง เว้าโดยเบื้องต้นเด้ คือหน้า ผู้ใดอยากฮู้ว่าเจ้าของตัดกามได้หรือบ่กามได้ ไปตามตลาดตะลี่ไปเห็นคน ถ้าผู้หญิงเห็นผู้ชายหล่อๆ ยังมักเขาอยู่บ่ ยังอยากได้เขาเป็นผัวอยู่บ่ ถ้าผู้หญิงก็ยังอยากได้เขาเป็นเมียอยู่บ่ ผู้หญิงผู้ชาย ผู้ชายก็อยากได้เขาเป็นเมียอยู่บ่ เนาะ แม่นบ่พวกเจ้าว่า บ่ได้เกี่ยวกับเฒ่าเด้ อันแนวมื้อนี้ บ่ซั่นผู้เฒ่ามันก็บรรลุเบิดแล้วเว้ย เนาะ ถามเจ้าแม่นบ่ เจ้าไปเห็นผู้สาวงามๆ เจ้ายังมักอยู่บ่ แม่นบ่ล่ะ บ่กล้าเว้า เห็นบ่หั่น มักก็ว่าโลด ไปหยังเงินนี่ พญาศิลป์แล้วยังว่าคาบโลด นั่นแหละ ถามพวกผู้ชาย แต่ว่าตัดกามได้ ไปตามถนนหนทาง มันยังมักเมียเขาอยู่บ่ เนาะ มันยังมักผู้สาวอยู่บ่ เนาะ นี่แหละตัดกามได้หรือบ่ได้นี่ เพิ่มขึ้น โอ้ย โลดแล้ว ราคะทางตานี่กูมักแบบนี้แหละ โลดแล้ว ราคะทางหูเบิ่งใด ทางเสียง เสียง เฮาฟังเพลงฝรั่งนี่ เฮาบ่รู้ภาษามันดอก แปลบ่ออกเนาะ แต่พวกเจ้าม่วนบ่ บางเพลงก็ม่วนเนาะ นั่นแหละเอิ้นว่าราคะทางหู ยังมักอยู่ จังซี่แน่ๆ เด้ เฮ็ดหัวงอกๆ นำเขา ฟังบ่รู้เรื่องดอก แปลบ่เป็นดอก แต่ว่าคือมันคืองอกๆ ได้ซั่น นั่น ราคะทางหู ราคะทางจมูก คือว่ากลิ่นน้ำหอม แบบนี้แหละก็ว่าเด้ ถ้าอันมันบ่ถูกใจเด้ หุ้ย ขิวแท้ เขาหยังดอกจังซี่ก็ว่าเด้เนาะ ราคะทางหูทางตา ตา หู จมูก ลิ้น กาย ราคะทางลิ้นเด้ จังซี่ล่ะแม่ จังแซ่บก็ว่าเด้ นั่นแหละ ติดเบิดล่ะ เห็นโทษของมันติ ก็อยากละได้ เห็นโทษของความยึดมั่นถือมั่น ในความติด ในราคะนั่นแหละ ในความยินดีพอใจตัวเดียวนั่นแหละ คำว่าราคะนี่แปลว่ายินดีพอใจเด้ บ่แม่นแต่ว่าเรื่องของกามอย่างเดียว กามก็ถูก ความใคร่อยากนะ ในสิ่งที่ตัวเองพอใจโดยถ่ายเดียว เอิ้นว่าราคะ พอใจที่สิเห็นรูปแบบนี้ รูปอีงามๆ นี่ บักหล่อๆ นี่เนาะ เสียงแบบนี้ คือเพลงนั่นแหละ เปรียบเทียบให้เข้าใจง่ายว่า ขนาดเพลงฝรั่ง เพลงจีน มันสิแปลได้จั่งใด มันสิรู้ภาษาอยู่บ่ มันคือม่วนซั่น แม่นบ่ ก็จั่งซั่นแหละ ถ้าเขาเปิดแนวบ่ม่วนแล้ว มันสิเปิดแม่งหยังดอก เขาว่าเด้ อยากไล่ นั่นแหละ เห็นโทษนะ ทุกอย่างต้องให้เห็นโทษ โทษในความที่สิเกิดนั่นแหละ โทษในความที่เจ้าของเร่าร้อนกระวนกระวายนั่นแหละ แล้วเฮาสิหาวิธีดับจั่งใด ปฏิบัติไปเรื่อยๆ มันสิค่อยๆ ไปดอก ค่อยๆ ดับไป ค่อยๆ รู้ ค่อยๆ เห็นไป ค่อยๆ ว่างไป แนวจั่งซี้ สิเอาบาดเดียวเลยตามความคิดเห็นบ่มีทางก็แล้วกัน ตราบใดที่ยังมีความคิดว่าสิว่างจั่งซั่น ว่าสิเป็นจั่งซั่นจั่งซี้ บ่มีทาง มันต้องว่าง ของที่ว่างจริงแท้คือการบ่มีความรู้สึกในความใคร่อยาก หรือในความพอใจกับสิ่งนั้นสิ่งนั้น คือเฮาเห็นผู้หญิงนี่แหละ เฮามองไปปุ๊บ เฮาเห็นโทษมันแล้ว เฮาเห็นโทษ โทษในความหา โทษในความฆ่ากัน โทษในความขี้ตั๋ว โทษในความฆ่ากัน ราคะนี่แหละ เป็นเรื่องสร้างโลกก็ดี ได้กันมาแล้วก็ไปหาอยู่หากิน หาฆ่าปูฆ่าปลา ฆ่ากบฆ่าเขียด คือเก่าก็มาเลี้ยงกันเนาะ เป็นโทษว่าซั่น ผู้พอลักเอาก็ลักเอาเด้เนาะ แน่ก็ลักหรอก บัดนี้เรื่องกาเมเด้ มันเป็นจั่งใด ถ้าว่าได้เมียผู้นี้ เห็นผู้อื่นก็ยังมักอยู่เด้เนาะ แม่นบ่ซั่น จริงหรือบ่จริง พวกเจ้าว่านี่ เนี่ย เห็นโทษมัน ที่ทุกคนเร่าร้อนกระวนกระวายแสวงหาดิ้นรนในความอยากได้อยากดีอยากมีอยากรวยอยู่นี่ อยากเป็นนั่นเป็นนี่อยู่นี่ ก็โทษของกามเบิดนี่แหละ กามเฮ็ดได้เบิดทุกอย่าง กามฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้เนาะ โทษของกามเด้นี่ ถ้าเฮาบ่อาจสามารถปล่อยวางได้ เฮาก็ได้ไปรับกรรมอันนั้นแหละ ที่เฮาเฮ็ดไว้เอง ลักทรัพย์ก็ได้ ลักได้ทุกอย่างนั่น ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกามอีกก็ยังได้ ถ้ามีโอกาสเอาก็เอาแล้วเนาะ ขนาดมีเมียมีผัวอยู่เด้ บ่ว่าผู้หญิงผู้ชายนะ ผู้หญิงก็เขี้ยวคือกันนะ บ่แม่นธรรมดา ผู้หญิงก็ขี้เขี้ยว จักก็ล่ะ บ่ได้ว่าตั้งแต่ผู้ชายเด้ ย่างไปนำทาง บัดก็คือหล่อแท้ ก็แจะปากใส่ตบๆ คือกันนั่นแหละเนาะ ก็กิเลสตัวเดียวกัน ตัณหาเดียวกัน ความรู้สึกอันเดียวกัน นั่น มันสิไปไสวะ คือกัน นั่นแหละ อยากรู้ว่าเจ้าของละกามได้หรือบ่ได้ ผู้หญิงก็ถามเจ้าของเบิ่งเด้อ ยังอยากได้ผัวเขาอยู่บ่เนาะ นั่นแหละ ละได้หรือบ่ได้ เป็นโทษ โทษก็เพื่อเกิดความแสวงหา แล้วก็ทำผิดไปต่างๆ นานานั่นแหละ ความยึดมั่นถือมั่นทั้งเบิด สิตั๋วคนก็ได้นะ โทษของกามนี่แหละ สิตั๋วก็ได้ ตั๋วคนเสียหายชีวิตและทรัพย์สินก็ได้ เพื่อสิได้สิ่งเหล่านั้นมาเลี้ยงบำรุงบำเรอกามของเจ้าของ เลี้ยงบำรุงบำเรอความรู้สึกใคร่อยากของเจ้าของเองนั่นแหละ กินเหล้าก็ได้ แม่นบ่ พระเจ้าว่า ลองผิดหวังเบิ่งดู เนาะ กลุ้มใจกินเหล้า จั่งซั้นแหละ จั่งซั้นแหละ เอาเหล้าไปมอมเขาก็ได้ พวกผู้หญิงก็เอาเหล้าไปมอมผู้ชาย ข่มขืนผู้ชายก็มีเด้ เนาะ ผู้ชายก็มอมเหล้าผู้หญิง ข่มขืนเขาก็มี นั่น แม่นบ่ล่ะ คิดเบิ่งดีๆ จริงหรือบ่จริง บางคนถาม ละกามละจั่งใด เฮ็ดไปเรื่อยๆ ซะก่อน มันขาดทีเดียวเลยบ่ทันได้ดอก ถ้าเจ้าบ่เห็นโทษมันแบบ ถอดออกจากความรู้สึกได้เลย เห็นโทษ จนว่าถอดความรู้สึกออก บ่มีความรู้สึกใคร่อยากในสิ่งเหล่านี้แล้ว เห็นผู้หญิงปั๊บ หรือเห็นผู้ชาย ผู้หญิงก็ซ่าง เห็นผู้ชายปั๊บ เห็นโทษมันปั๊บเข้ามาทันทีโลดเด้ มันสิบ่คิดปรุงแต่งต่อเด้ เห็นโทษมัน โทษของการเวียนว่ายตายเกิด โทษของการเกิดมาฆ่ากันเวียนไปเวียนมา ให้ได้ลักกัน ให้ได้ลักของกันมานี่ ให้ได้ซ้อนกามในกามเข้าไปอีกมื้อนี้ นั่นแหละ ให้เห็นโทษมัน ก็ต้องอาศัยการฝึกหัดปฏิบัติ ฉะนั้น ในสองอย่างต้องตีคู่กัน คำว่าสมถะกับวิปัสสนาต้องคู่กัน อาศัยความสงบ เมื่อมีความสงบ สติมีกำลังมาก แล้วก็หันมาพิจารณาทางปัญญา คือวิปัสสนานั่นเอง คือการมองเห็นโทษ โทษของกาม โทษอันนี้ ฆ่ากันก็ได้เด้คนเนาะ ตั้งแต่บ่ทันได้เอาเป็นผัวเป็นเมียก็ผู้สาวกู ผู้บ่าวกูเนาะ ตีกันเด้ แม่นบ่พวกเจ้าว่า พวกผู้ชายนี่แหละ พวกเจ้าผ่านมาเบิดนั่นแหละ แม่นบ่ล่ะ บ่ทันได้ได้เขาอยู่ผู้สาวกูโลดนะ เบิ่งดูมันหลงมาแต่ทีแรก เซื่อสิมาปล่อยวางเรื่องตัวกูของกูได้ โพดโธ่ พอแฮงอยู่ มันฝึกหัดมาแต่พุ้น ฝึกหัดยึดมั่นถือมั่นในตัวกูของกู เราค่อยๆเฮ็ดไปทำไปเด้อ สิวางเลยทีเดียวเด็ดเดี่ยวพอบ่ ออกมาบวชโลด บ่ติ โอ้ย อันนั้นก็บ่ทันแล้ว อันนี้ก็บ่ทันแบ่ง ขนาดเมียเฒ่าเสกๆอยู่ ก็ยังห่วงอยู่เด้ แม่นบ่ซั่น คือตาสินนั่นนะ บอกว่ามาบวชหน้าเด้อ เดี๋ยวไปเบิ่งเมียคันคืองามอยู่ ว่าเฮาเหลียวเบิ่งก็คือซากศพนี่ ก็จั่งซั่นแหล้ว เฮาเหลียวเบิ่งแล้ว เอ้ย อืดเหือดอยู่ ปานว่าฮิปโปตายเน่า ขึ้นอืด บัดตาสินเหลียวเบิ่งยังงามอยู่เด้ โอ้ย แฮงเด้ครับ ว่าเด้ แต่เฮาเหลียวเบิ่งมันคนละอันกับเพิ่นเหลียวเบิ่งเด้ จั่งซั่น เฮาเหลียวเบิ่งผู้ใดก็มีแต่ผีเบิดล่ะ แต่เพิ่นเหลียวเบิ่งยังงามอยู่ ยังงวกคุณงวกพี่อยู่ จั่งซั่นแหละ ให้เห็นโทษของมัน คน เห็นโทษให้ ทำให้มาก ทำให้บ่อย ทำให้ชิน แต่มันสิค่อยๆเห็นของมันเองดอก คำว่าเห็นนี่ความรู้สึกสิค่อยๆปล่อยวางออกจากความรู้สึกดอก คนเฮามาบำรุงบำเรอเลี้ยงความรู้สึกของเจ้าของเบิด รู้สึกหยัง รู้สึกยินดีพอใจตัวเดียวนั่นแหละ รู้สึกยินดีพอใจในรูปนี่ อีนี่งาม เสียงดี จั่งซี้แหละ ว่ามันเลยเป็นโทษ เฮ็ดให้เฮาเวียนว่ายตายเกิด ทำผิดและทำถูก หมุนไปหมุนมาอยู่พอส่ำนี้ จึงมีการทำให้มาก ทำให้บ่อย คือฝึกนั่นเอง พยายามอยู่ในความคิดอันเดียว คือพุทโธ แล้วมัน เวลามานั่งสมาธิจั่งซี้ จับลมหายใจพร้อม มันก็สงบเร็วกันเอง เอา สมาทานซะ มันไล่เฮาดอก มันว่าเฮา